অনরে শয়তানে গুনাত লিপ্ত গরাইবাল্লাই, ইসলাম বিরোধী, কোরআন বিরোধী, শরীয়ত বিরোধী হাজ গরিবাল্লাই এই মন্ত্রগুন ব্যবহার গরিবো। 1 নম্বর মন্ত্র কি হইলাম দে? গুনা ইন অই যাগই বেডা। গুনা ইন অই যাগই। ইবা 1 নম্বর মন্ত্র। 2 নম্বর মন্ত্র অইলদে কি? অধিকাংশ মাইনষে ইন গরে। অধিকাংশ মাইনষে ইন গরের। আঁই কেন অই দে? উইতে তো গরের। আঁই কেন অই দে? 2 নম্বর মন্ত্র। 3 নম্বর মন্ত্র অইলদে কি? এব্বেরে বুজুর্গ অই গেইয়ে দে বেডা, এ জমানার মাঝে ন গরের দে হন আছে দে? ইবা 3 নম্বর মন্ত্র। চতুর্থ নম্বর মন্ত্র অইলদে কি? আচ্ছা, বাজি গইলে গরিবো চাই, ফরে এক্কা তওবা গরি ফেলাই যা। ইবা চতুর্থ নম্বর মন্ত্র। এই চতুর্থ ভাবে, চাইরগান ভাবে, ধারাবাহিক ভাবে, চাইর তরিকায়ে অনরে শয়তানে ধোঁকা দি গুনাত লিপ্ত গরে। এহন অনে যদি, হুজুর, তো ইন এনে হন দেরি? এ জমানাত, এই অবস্থাত, এই পরিস্থিতিত, এই সমাজর যে অবস্থা, গুনাত্তু বাঁচন, ইন কি সম্ভব নাকি? সম্ভব ন তো। ইন গুনাত্তু হনে বাঁচি ফারে দে? সম্ভব ন। আচ্ছা। হুজুররে গিয়ে দে বলে, হুজুর, গুনাত্তু বাঁচি ন ফারির তো, ইন সম্ভব ন, দেশর পরিস্থিতি ভালা ন। হদ্দে আচ্ছা, তুই এক কাজ গর, তোরে আঁই এক গেলাস ফানি দিয়ুম, ফানি ইন তোত্তু টিপ টিপ ফরাইয়া ফানি। এক গেলাস ফানি ইন এক ফুডা উদ্দা ফানি ন ফরে ফান, তুলাতুলি ফইয্যন্ত লই যা ফরিবো। এক। দ্বিতীয়ত হদ্দে তোর ফিছনে উগ্গা ঝাডা সোয়ালে মানুষ থাকিবো। ইন্দি যদি এক ফুডা ফানি ফরে, সাথে সাথে ঝাডা সোয়াল বারি হাবি, দর্শক। তইলে এক গেলাস ফানি এক ফুডা উদ্দা ন ফরে ফান তোত্তু তুলাতুলি লই যাই ফারিবি নে? হ্যাঁ, যদি ফরে, ফিছত্তু ঝাডা সোয়াল উগ্গা মানুষ থাকিবো, তোরে এক ফুডা ফইল্লে 10 বারি ঝাডা সোয়াল বারি হাবি। হদিন ন কা ফাইত্তো, ফারিবি নাকি? ফাইজ্জুম। ইতে এক গেলাস ফানি লই তুলাতুলি এক্কা রওয়ানা দিয়ে। ফিছত্তু আছে দে ইবা হন? ঝাডা সোয়াল লই একজন তে দেইক্কে, ইতে ready, position ready. এক ফুডা ফইল্লে মাত্র 10 বারি। এহন ইতে আস্তে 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 যা। এক ফুডা ফইল্লে হ বারি? 10 বারি। কি লই? ঝাডা সোয়াল লই। বেত্তাত লই ন। এহন ইতে এক গেলাস ফানি ইন তুলাতুলি লই যাই, ন ফরে ফান, আবার হুজুররে আইস্যে। হুজুর, হ্যাঁ, ফাইজ্জি তো? হদ্দে তুই ন ফারিবি হইলি দে। হদ্দে ঝাডা সোয়াল আছে দে। ন ফাইজ্জুম হইলাম, ঠিক আছে। কিন্তু ঝাডা সোয়াল আছে ফিছত্তু, এক ফুডা ফইল্লে। আল্লাহ হদ্দে বান্দা, গুনাত্তু বাঁচন সম্ভব ন। এ জমানার মাইধ্যে, এ সময়র মাইধ্যে গুনাত্তু বাঁচন ইন সম্ভব নাকি? গুনাত্তু বাঁচন সম্ভব ন। ও আল্লাহর বান্দা, ফিছত্তু আছে দে ঝাডা সোয়ার বাড়ির ধরে যদি এক গেলাস ফানি লই যাই ন ফারর দে তুলাতুলি, এক গেলাস ফানি অনর ঝাডা সোয়ার বাড়ি হনর হারনে ডরে, তুঁই যদি তুলাতুলিত্তুন আবার ঘুরিয়নে আইত ফারো, কিয়ামতর মাঢর মাইধ্যে ঝাডা সোয়ার বাড়ি নয়, জাহান্নামর কঠিন আগুনর ভয়ে বান্দা, দুনিয়ার জবিনর মাইধ্যে তুঁই গুনাত্তুন কা বাঁচি ন ফারিতা। দুনিয়ার জবিনর ঝাডা সোয়ার বাড়ির ডরে যদি তুঁই এক গেলাস ফানি তুলাতুলিত্তুন ন ফরে ফান আনিত ফারো, জাহান্নামর আগুনর ভয়, এমন ভয়ঙ্কর অবস্থা অইবো কিয়ামতর মাঠত, এমন কঠিন ভয়াবহ অবস্থা। জাহান্নামর আগুন, দুনিয়ার আগুন যিন চুলার মাইধ্যে আছে, ইন অইয়্যে দে ধোঁয়া। ধোঁয়ার মাইধ্যে 1 সেকেন্ড, 1 মিনিট আঙ্গুল্লা তুঁই রাখি ন ফারো। ও আল্লাহর বান্দা, রসুলর উম্মত, দুনিয়ার জমিনর মাইধ্যে ঝাডা ছোয়ার ভয়ে, ঝাডা ছোয়ার ফিডা হাইবা দে ইয়ানর ডরে যদি এক গেলাস অসম্ভব ফানি আস্তে আস্তে যাইয়নে তুঁই তুলা দূরত্তুন ঘুরিয়নে আইত ফারো, জাহান্নামর কঠিন আগুনর ভয়ে দুনিয়ার জমিনত্তুন কা গুনাত্তুন তুঁই বাঁচি ন ফারিত্যা। তইলে চেষ্টা নাই দিবো। অনে যদি বাঁচিবাল্লা চেষ্টা গরন, অনে যদি ঝাডা ছোয়ার ভয়ে ফানি ন ফরে ফান চেষ্টা গরন, অবইশ্য ফাইজ্জন। অনে যদি গুনাত্তুন বাঁচিবাল্লাই চেষ্টা গরন, অবইশ্যই, অবইশ্যই ফারিবেন। من طریق سعی می‌آرم بجا، من طریق سعی می‌آرم بجا، لیس للإنسان إلا ما سعى، لیس للإنسان إلا ما سعى। ও বান্দা, তুই আঁত্তু হনদিন চাইয়স নে, ও আল্লাহ, আঁরে গুনাত্তুন বাঁচা, ও আল্লাহ, আঁরে নাফরমানিত্তুন বাঁচা, ও আল্লাহ, আঁরে নমাজ ন ফরি যে দুয়ানত বই থাকি ইনত্তুন বাঁচা, ও আল্লাহ, আঁই যে মানুষর লই দুশমনি গরি, হাসদ গরি, আর জনর জমি মারিয়নে হাই ফেলাই, ও আল্লাহ, আল্লাহর হুকুম রসুলর তরিকা মতো জীবন যাপনান গরিবাল্লাই, ও আল্লাহ, তুই আঁরে একটু অনর তাওয়াক্কুল, আঁরে একটু তৌফিক দে। এরিম্মা হইয়নে, আঁরা আল্লাহত্তু হন চাই নে, ন চাই। অনে যদি চন, অনে যদি চেষ্টা গরন গুনাত্তুন বাঁচিবাল্লাই, অসম্ভব ন, অবইশ্যই সম্ভব। সমস্ত মানুষ বেগ্গুন, আক্কো, কেন আছো বাজি, ভালা আছন নে? ও বাজি, এই আর আধগানি জাগা ইয়া, আধগানি জাগাল্লাই মামলা চলের নি? এই আধগানি জাগা ইন এক্কা যদি আঁই দহল গরিয়নে আঁর ফুয়াইনচুয়াইন্তরে বুঝাই দিত ফারি, আঁই মইল্লেও শান্তি ফাইয়ুম। চাইয়া, ইতা আধগানি জাগাল্লা ন মরেদ্দে। আধগানি জাগা, এই 10 বাস জাগা, এক কুনি জাগা, এই 2 আত জাগা, 2 আত জাগা বাজি মামলা চলের নি? আঁর ভাইয়াইন্তর লই, ইয়ান এক্কা আঁই উদ্ধার গরি ফেলাই ফাইল্লে, হবরত যাইয়নে আঁই শান্তি ফাইয়ুম। দেইক্কন নে? এক কুনি জাগাল্লাই তে ন মরেদ্দে। দাড়ি ফাকি গিয়ই, চুল ফাকি গিয়ই, লাডি ধরি ধরি আর আঁডা ফরে। আক্কু কেন আছো ফুছার গইল্লে, ও নাতি তেমন ভালা নাই। আর 10 বাস জাগা, 1 করা জাগাল্লাই মামলা চলের। আঁই 1 করা জাগা যদি উদ্ধার গরি ফেলাই ফাইল্লে, মরিয়নেও শান্তি ফাইয়ুম। তুই যর হডে বাজি, তুই রওয়ানা দিয়স হইক্কা? তুই যর গই হবর উজু, চাই থাইক্কস দুনিয়া উজু, চাই থাইক্কস, তুই যর গই কিয়ামতর মাঠ উজু, চাই থাইক্কস দুনিয়া উজু। যর হইক্কা, তুই চর হইক্কা? তোত্তু এহন কি গরা ফইত্তো, তুই গরর কি? আঁরা বেগ্গুনে আল্লাহরে মহব্বত গরি, এতাল্লা জুমা ফইত্তো আইস্যি। আল্লাহরে আঁরা ডরাই বেগ্গুনে। বাজি, তোত্তু ডর ভয় নাই নে কি? হোদাই ডরাই তো আল্লাহরে। ওডা আঁত্তু আল্লাহর ডর আছে দে ন, আঁই জুমা ফইত্তো গিয়ি দে। তই জুমা ফইত্তো হোদাই আল্লাহর মহব্বত, আল্লাহ আঁরে ভালোবাসিবাল্লাই, আল্লাহর মহব্বত অর্জন গরিবাল্লাই আঁই জুমা ফইত্তো গিয়ি দে। এহন আল্লাহরে আঁরা ভালোবাসি, আল্লাহর ভালোবাসা অর্জন গরিবাল্লাই আঁরা যা কিছু গরি, আল্লায় আঁরে মহব্বত গরে নি, আল্লায় আঁরে ভালোবাসে নি, ইয়ান চা বাজি নাই। নুয়া বলে মিয়া, নুয়া মানুষ উগ্গা বলে তবলিগত গিয়ে, ইতা হনোদিন ন যা, ইতারা চিবি ধরি লই গিয়ে দেরি। এহন ইতারা মসজিদত দেইক্কে দে, জোহরর নামাজর ফরে উজুরে বলে মসজিদর কোনার মাঝে বইয়েনে আকদ ফরার, বিয়া ফরার দেরি। এডে ইতে কবুল হইয়ে। এহন ইতে ঘরত আই, ইতে উগ্গা মেম্বারত যার ফল্লে ফল আছিল, আগলত্তি প্রস্তাব দিল ন দে, ন দে। এহন ইতে ঘরত আই, ঘরর মসজিদর ইমাম সাব যিবা আছে ইবারে হদ্দে বলে, "হুজুর, আঁরে এক্কা মেম্বারত যার ফল এক্কা লাইন গরি দও না।" হদ্দে, "আচ্ছা, তুই যে মেম্বারত যার ফল তোরে লাইন গরি দিতে হর, ইন ইতারা জানে নে?" হদ্দে, "ইতারা থই ন ফারে।" তোরে ইতারা থই ন ফারে বলে হনকে লাইন গরি দিতাম তোরে? ইমাম সাব হদ্দে ইতার তো যের ফুয়াত্তুনও রাজি থাকা ফরিবো, তোত্তুনও রাজি থাকা ফরিবো। তই কি গরি দি ফাইজ্জুম দে? লাইন গরি দি ফাইজ্জুম দে। এহন ইতে নতুন তবলিগত গিয়ে মানুষ, ইতে তিন ন চিনে। এহন ইমাম সাবরে যহন রাজি গরিন না হারে, ইতার ঘরত উগ্গা জাগির ফুয়া আছিল, মলই ফুয়া গুরা মিক্কা। হদ্দে তুই এক্কান হাম গরি দিত ফারিবি না? হদ্দে কি? হদ্দে আঁই দুনিজন উজু বানাই বইস্যুম, মসজিদর কুনত বই, তুই আঁত্তু ফুসার গরি দিবি, কবুল গইজ্জো নাই কবুল গইজ্জো হইয়ুম। এদ্দুর হতা হবার তোরে 500 টিঁয়া দিয়ুম। ইতে তো গুরা ফুয়াইন কি চিনে নি, 500 টিঁয়ার ধান্দায়, 500 টিঁয়ার লোভে হদ্দে ঠিক আছে ফাইজ্জুম তইলে। আচ্ছা চল। মসজিদর কুনত বই আসর নামাজর ফর বলে জাগির ফুয়ায় হর, হদ্দে অনে কবুল গইজ্জন না? হদ্দে আঁই কবুল গইজ্জি। হদ্দে যা যা অই গিয়ে। ইতে বলে দোয়ানত যাই বেগ্গুনে চা তা মিষ্টি টিষ্টি হাবার, হদ্দে কি উড়ো? তুই এনগরি মিষ্টি হাবর, চা তা হাবর, হদ্দে হাম অই গিয়ে। হ্যাঁ, হাম অই গিয়ে মানে? হদ্দে মেম্বারর ফুয়া বিয়া গরি ফেলাইতো। হদ্দে ইতা জানো না, হদ্দে ইতা থই ন ফারে। মেম্বারর ফুয়া বিয়া গরি দিন আর থই ন ফারে। মেম্বার আর থই ন ফারে। আল্লাহ হদ্দে বন্দা, তোঁয়ারা যে দাবি গরর আঁই আল্লারে ভালোবাসো, মহব্বত গরো, ভালোবাসো, ভালোবাসো। আল্লায়ে তোঁয়ারে ভালোবাসে নি, ইয়ান তুঁই জানো না। আল্লায় আঁরে মহব্বত গরে নে, আল্লায় আঁরে ভালোবাসে নে। আল্লার একজন বুজুর্গ ফুঁয়াইত্তা উডিয়েনে আল্লার হাঁছে দয়া গরে, আল্লাহ, অনে যে আঁরে মহব্বত গরন, অনে যে আঁরে ভালোবাসন, ইয়ানর উসিলায় আমার জীবনর গুনাগিন এক্কা মাফ গরি দিয়ো। দোয়া গরদ্দে হরিম্মা, আঁরা দোয়া গরি দে, আল্লাহ আঁরে এক্কা ভালোবাসো, আঁর গুনাগিন মাফ গরি দিয়ো, এন হই দোয়া গরি। কিন্তু ইবা দোয়া গরদ্দে আর ডইল্যা, হদ্দে হরিম্মা, ও আল্লাহ, তুঁই যে আঁরে মহব্বত গরো, তুঁই যে আঁরে ভালোবাসো, ইয়ানর উসিলায় আঁর গুনাগিন মাফ গরি দিয়ো। ও মারে, বাদশায় বলে ফুন্নি, কিরে, আঁরা এত কিছু গরি দে, নামাজ ফরি, রোজা রাগির, হজ গরি, জকাত দির, আল্লায় আঁরারে ভালোবাসিবাল্লা। ইতারে আল্লায় ভালোবাসে দে ইন ইতে কেনে জানে? বাদশায় বলে তারে ডাইক্যে, উড়া, কে? আঁরা এদিন টিঁয়া ফুইসা দান গরি, মসজিদ বাঁধি দির, মাদ্রাসা বাঁধি দির, নামাজ ফরির, হজ গরির, জকাত দির, আল্লায় আঁরারে ভালোবাসিবাল্লাই। আইজো হনো হবর তবর ন ফাই, আল্লায় আঁরারে ভালোবাসে কিনা। তুই তোরে আল্লায় ভালোবাসে দে ইন তুই কেনে জানস? তহন বলে ইবায় হদ্দে, ও বাদশা সাহেব, যে আল্লায়ে আজিয়া রাইতর 12টা বাজে, 3টা বাজে, তোর মতো একজন বাদশারে হাডর মাইধ্যে, এসি রুমর মাইধ্যে ঘুমত রাইক্যে, তোর মতো আঁই একজন মানুষ, আঁই একজন মানুষরে রাইতর 3টা বাজে তাহাজ্জুদর নামাজ ফরিবাল্লাই আল্লাহ ফতিদিন ঘুমত্তুন তুলি দে, বুঝি ফারির দে আঁরে আল্লায় ভালোবাসে দে এতল্লা তুলি দিয়ে, তোরে আল্লাহ মহব্বত ন গরে দে, তোরে এসি রুমর ভুতরে ঘুম নিয়া। আল্লায় আঁরে মহব্বত গরে দে না, আঁই ঘুমত্তু উডি ফাজ্জি দে। আল্লায় যদি তোরেও মহব্বত গইত্তো, তুই উডি ফাত্তি। আল্লায় আঁরে মহব্বত গরে দে আজান দিলে মসজিদত ফোঁছাই দে। আল্লাহ তোরে মহব্বত ন গরে দে দোয়ানত বগারে রাকে। আল্লায় আঁরে মহব্বত গরে দে তাল্লাই যে হনো মসজিদ মাদ্রাসাল্লা চাঁদা চাইলে আঁই 10 টিঁয়া, 50 টিঁয়া, 100 টিঁয়া সহযোগিতা গরিত ফারি। তত্তুন খুজিলে তুই মাফ গরস। বুঝা যাদ্দে আল্লাহ আঁরে মহব্বত গরে দে এতল্লাই আঁই দিত ফারি, তোরে আল্লাহ মহব্বত ন গরে দে এতল্লাই তুই মাফ গরস। ইয়ান ন মহব্বতর প্রমাণ? এহন আইয়ন মুসলমান, দুনিয়ার জমিন শেষ অনর ফরে এমন এক্কান জগৎ, যে জগতর নাম কবর। পৃথিবীর হনো ব্যক্তি ওই কবরত ন যাইয়ুম হই থাকন সম্ভব ন। বৃদ্ধ অইতে লইয়েনে সমস্ত মানুষ বেগ্গুন আজিয়া দুনিয়ার ধান্দা, দুনিয়ার মইধ্যে কিভাবে আঁই মজা মারি হাইয়ুম, কিভাবে দুনিয়ার জীবন্নান সুখী গইজ্জুম। ও বন্দা, তুঁই রওয়ানা দিয়ো দে, তোঁয়ার হায়াত শেষ অই যার গই দে, কবরত যাইবার কে যাইয়োনে, যার গই দে কবর উজু, তুঁই ফরি থাইক্কো দুনিয়ার ধান্দা লইয়েনে, কদম সুয়ে মরকদ, কদম সুয়ে মরকদ, নজর সুয়ে দুনিয়া, কিধর যা রহা হুঁ, কিধর যা রহা হুঁ, কিধর দেখ রহা হুঁ। তুই যর গই হইক্যা, চাই থাইক্কস হইক্যা। এ হতাল্লাই মুসলমান, যারা বুজুর্গানে দ্বীন আছিল, আল্লাহর ওলি অল, সব সময় তারাত্তুন অনর ধৈর্য ধারণ গরি। পটিয়া মাদ্রাসার আজিজুল হক রহমতুল্লাহ আলাই মাদ্রাসা বানানোর ফরে আর সমস্ত মানুষ অল, বেদাতি অল বেগ্গুনে হুজুররে নির্যাতন, পাথর নিক্ষেপ গইত্তো। পটিয়া মাদ্রাসার আজিজুল হক রহমতুল্লাহ আলাই আল্লাহর হাছে ফরিয়াদ গরে, আল্লাহ, এ সমস্ত নির্যাতন জুলুম বেগ্গিন সহ্য গরিদ্দে একমাত্র তুঁই আল্লাহরে রাজি গরিবাল্লাই। সমস্ত কিছু বেগ্গিন ধৈর্য ধারণ গরিদ্দে, সবর গরিদ্দে একমাত্র তোঁয়ারে রাজি গরিবাল্লাই। পৃথিবীর জমিনত হনো ব্যক্তি এবাদত লই, হদে আঁই জুমার নামাজ ফইজ্জি দে ন নে, আঁই মসজিদ বাঁধি দি জানো নে? আঁই রোজা রাক্কি, আঁই এন গইজ্জি, অন গরি, গরিবরে দান গইজ্জি। এরইম্মা আবার এবাদত বন্দেগি লইয়োনে, বড়াই গরিয়োনে জন্নতত যন সম্ভব ন, আল্লাহর রহমত ছাড়া। মুসা আলাইহিস সালামর জমানাত বনি ইসরাইলর একজন ব্যক্তি বউ ফোয়া ফেলাইয়োনে এক অনর চতুর্পাশত্তুন বলে নদী, মাঝখানে উগ্গা দ্বীপ, ওই দ্বীপত যাইয়োনে বলে এবাদত বন্দেগি গরা শুরু গরি দিয়ে। মুসা আলাইহিস সালামর শরীয়তর মইধ্যে বউ ফোয়ার হবর ন রাখি এবাদত বন্দেগি গরন্নান জায়েজ আছিল। আঁরার শরীয়তর মইধ্যে কিন্তু ইয়ান জায়েজ নাই। সর্বোচ্চ 4 মাস, এরপরে বউ ফোয়ার সমস্ত কিছু বেগ্গিন ব্যবস্থা গরি দি যা ফরিবো। মুসা আলাইহিস সালামর শরীয়তত আবার বউ ফোয়ার হবর ন রাখি এবাদত গরন জায়েজ আছিল। আল্লাহর বান্দা ইবা অনর ওই যে দ্বীপত যাই এবাদত গরা শুরু গরি দিয়ে, প্রায় 500 বছর পর্যন্ত এবাদত গরি গিয়ে। আল্লাহ হদ্দে, আঁর অনেক বন্দা অলে আজান দিলে দোয়ানত বই থাকে, আজান দিলে টিভি সিনেমা হলত দোয়ানত বই থাকে, রমজান শরীফ আইলে রোজা ন রাখে, আঁর নাফরমান বন্দা অলরে তো আঁই রিজিকর ব্যবস্থা গরিগি। এই আল্লাহর বন্দা, ইবা তো এবাদত বন্দেগি গরের, ইবারে আঁই রিজিকর ব্যবস্থা গরি দি বুলি হইয়োনে আল্লাহ পাক রব্বুল আলামিন 500 বছর পর্যন্ত যিবা দ্বীপত যাইয়েনে এবাদত গরের, ইবার বলে ডান ফাশত্তুন উগ্গা মুতরা ফানির ব্যবস্থা গরি দিয়ে, বাম ফাশত্তুন আরুগ্গা বলে আনার গাছর ব্যবস্থা গরি দিয়ে। আল্লাহর বন্দা এবাদত গরে, দ্বীপত্তুন ফানি হায় আর আনার হায়। এন গইত্তে গইত্তে 500 বছর এবাদত গইজ্জে বা। 500 বছর এবাদত গরনর ফরে ইবা তো বুড়ো গিয়ই। আল্লাহর হাছে ফরিয়াদ গরের, দয়ার মালিক, আঁই তো বুড়ো গিয়ই, কিছুদিন ফরে মারা যাইয়ুম। ও আল্লাহ, আঁর দুইয়ান দরহাস্ত। 1 নম্বর দরহাস্ত অইয়্যে দে আল্লাহ, আঁই যহন মারা যাইয়ুম, আঁরে সিজদারত অবস্থার মইধ্যে এক্কা মৃত্যুগান দান গরিবা। بظاهر سجدگه ز هر شش زمی بود، بظاهر سجدگه ز هر شش بری بود، بباطن مسجد از هر شش زمی بود، بباطن مسجد از هر شش زمی بود. ও আল্লাহ, 500 বছর এবাদত গইল্লাম, আঁর দুইয়ান দরহাস্ত, 1 নম্বর দরহাস্ত অইয়্যে দে আঁরে সিজদারত অবস্থার মইধ্যে মৃত্যুগান দান গরিবান, কবরর মইধ্যে সিজদা অবস্থার মইধ্যে রাখিবান, কিয়ামতর মাঠর মাঝে যহন তুলিবান, আঁরে সিজদারত অবস্থার মইধ্যে কিয়ামতর মাঠত তুলিবা। অনেক লম্বা ঘটনা, আল্লাহর বন্দা দুনিয়ার জমিনত্তুন বিদায় লই গিয়ে, মৃত্যুর সময় সিজদারত অবস্থার মইধ্যে মৃত্যু দান গরি গিয়ে, কবরর মইধ্যে মৃত্যু অবস্থার মইধ্যে রাইক্যে, কিয়ামতর মাঠর মইধ্যে আল্লাহর বন্দারে সিজদারত অবস্থার মইধ্যে তুলে, দেখের দে বলে আল্লাহর বন্দার চেয়ারা অনর জলক মলক গরের, জিলজিল গরের, অনর চেয়ারা জ্বলের। আল্লাহ পাক রব্বুল আলামিন ডাক মারিয়েনে হদ্দে, ও আল্লাহর বন্দা, 500 বছর এবাদত গরি গিয়স, আঁর গোলামি গরি গিয়স, যারে যা, ও আল্লাহর বন্দা, তুঁই আঁর রহমত লইয়েনে বেহেশতত যাগই, সুবহানাল্লাহ। বন্দা ইবা বলে জন্নতত ন যা। কি ঠিক কি? আল্লাহ হদ্দে, বন্দা, কিরে তুই জন্নতত ন যাবি? ও আল্লাহ, যাইয়ুম, কিন্তু আঁর এক্কান হতা আছে। হদ্দে, কি হতা? ও আল্লাহ, আঁর 500 বছরর এবাদত হডে? হদ্দে, কি আছে তো। তো 500 বছরর এবাদত থাকিলে আঁরে তোঁয়ার রহমত লইয়েনে বেহেশতত যা ফরের আঁত্তু। আঁই ন বুঝি জিনিসসান। আঁর 500 বছরর এবাদত আঁত্তু থাকিলে তোঁয়ার রহমত লই আঁত্তু বেহেশতত যা ফরের, আঁর হডে? আল্লাহ হদ্দে, তুই বিয়াদব না দেখি। এই জাহান্নামর ফেরেশতা, তারে ধর টান জাহান্নামত ফেলা। তে মানুষ বিয়াদব দেখির। জাহান্নামর ফেরেশতা অলে ধরি ধরি জাহান্নামর ইক্কা লই যা শুরু গরি গিয়ে। জাহান্নাম যেমন গরম, জাহান্নামর রাস্তাও গরম। জাহান্নামর রাস্তা বাই যহন লই যা শুরু গরিয়ে, জাহান্নামর রাস্তার মাঝে ইতাত্তুন গরম আগিয়ে, গরমে ইতার সমস্ত শরীর অঙ্গ প্রত্যঙ্গ তো ঘাম বাইর অই গিয়ে গই। আর সমস্ত শরীরর মইধ্যে ঘাম বাইর অইয়েনে ইতার বলে হলিজা গিলা আগাগোড়া ফুয়া গিয়ে গই, হলিজা ফুয়া গিয়ে গই। হদ্দুর যাইতে যাইতে বলে, আত এক্কান ফানি, ফানি হাইবা নে, ফানি হাইবা নে, এন গরি হঅর বলে। ইতে হদ্দে, এই, আঁই হাইয়ুম কে? ফানি হঅ টিয়া? হদ্দে টিয়া ন চলে। হদ্দে কি, তুই কি চলে দে? হদ্দে একটা আমল চলে দে। এই, আঁত্তু 500 বছরর এবাদত আছে বেটা। তুই কি হস? হঅ রাহাত দিয়া ফরিবো, হঅ নামাজ। হদ্দে রাহাত তাহাত ন তো, হঅ এক গ্লাস ফানির দাম 500 বছরর এবাদত। ইতাত্তু তো হলিজা ফুয়া গিয়ে। ইতাত্তু ঠান্ডা গরা ফরের। হদ্দে আচ্ছা বলে দিলে দে চাই, তারফরে ফরান্নান ঠান্ডা গরি। 500 বছরর এবাদত দি ফানি এক গ্লাস হাই ফেলাইয়ে। আল্লাহ হদ্দে বলে ফেরেশতা অল, তারে কেলিয়ে। হ্যালো, তোর এবাদত হডে? হদ্দে ফানি হাই ফেলাই। ইয়া গরিবি কি তুই? ইয়া কি গরিবি? তহন বলে আল্লাহ পাক রব্বুল আলামিন ডাক মারিয়েনে হদ্দে, বন্দা, তুই 500 বছর ফইয্যন্ত এবাদত গইল্লি দিয়ান লই এনগরি বড়াই গইল্লি। ও আল্লাহর বন্দা, 500 বছর এবাদত গইজ্জস দে, 500 বছর ফইয্যন্ত তোর ডান ঢাকত্তুন মুতরা ফানির ব্যবস্থা গরি দিলাম, তোর বাম সাইডত্তুন আনার গাছর ব্যবস্থা গরি দিলাম। ও আল্লাহর বন্দা, 500 বছর এবাদত গইজ্জস দিয়ান চোগে দেখিলি, আমি আল্লাহ 500 বছর ফইয্যন্ত তোর ফানি এদ্দে আনারর ব্যবস্থা গরি দিম, কি তুই ন দেখিলি না? তুই ন দেহস? তহন বলে আল্লাহর বন্দা ইবা হদ্দে, ও আল্লাহ, আঁই ন বুঝি, আঁরে ক্ষমা গরি দিও। আঁই বুঝিলাম দে, পৃথিবীর জমিনর মইধ্যে হনো আল্লাহর বন্দা, পৃথিবীর জমিনর মইধ্যে হনো আল্লাহর বন্দা নামাজর সওয়াব লই, রোজার সওয়াব লই, হজর সওয়াব লই, জাকাতর সওয়াব লই, মসজিদ বাঁধি দি দিনর সওয়াব লইয়েনে, বড়াই গরি আমল লইয়েনে, বড়াই গরি জন্নতত যন সম্ভব ন, যদি অনর রহমত ন অয়। تکیہ کم کن حاجت بر کردار خویش، تکیہ کم کن حاجت بر کردار خویش، دل بنه بر رحمت جبار خویش. আল্লাহর বন্দা ডাক মারিয়েনে হদ্দে, ও জগতর মানুষ, পৃথিবীর জমিনর মইধ্যে আমল লইয়েনে বড়াই গরি, আল্লাহর রহমত ছাড়া, আল্লাহর দয়া ছাড়া, আল্লাহর অনুগ্রহ ছাড়া আমল লইয়েনে বড়াই গরি পৃথিবীর জমিনত্তুন হনো ব্যক্তি জন্নতত যন সম্ভব ন। সুবহানাল্লাহ। تکیہ کم کن حاجت بر کردار خویش، تکیہ کم کن حاجت بر کردار خویش، دل بنه بر رحمت جبار خویش. এ হতাল্লাই আল্লাহর বন্দা রসুলর উম্মত, যে হনো আমল গরিবান, একমাত্র আল্লাহরে রাজি খুশি গরিবাল্লা গরিবান। এই জমিন্নান সৃষ্টি গরনর ফরে বলে জমিন লড়ের, এভাবে হেলে আর দুলের। আল্লাহ পাক রব্বুল আলামিন জমিন লড়নর ফরে বলে ফাহাড় সৃষ্টি গইল্লো, ফাহাড়রে যহন ট্রাক মারি দিলো, জমিন লড়া বন্ধ অইয়ে। আল্লাহত্তুন বলে ফেরেশতা অলে ফুসার গরে, يا رب، هل من خلقك شيء أشد من الجبال؟ ও আল্লাহ, অনে ফাহাড়ত্তুন বারে শক্তিশালী অনে কিছু সৃষ্টি গইজ্জন না দুনিয়ার জমিনত? আল্লাহ, فقال الله عز وجل: نعم. আঁই ফাহাড়ত্তুন বারে শক্তিশালী এক্কান জিনিস সৃষ্টি গইজ্জি। হদে কি সৃষ্টি গইজ্জন দে? হদে আঁই ফাহাড়ত্তুন বারে শক্ত জিনিস সৃষ্টি গইজ্জি দে হাদিদ, আল হাদিদ, লোহা। লোহা দিয়নে, এসকেলেটর দিয়নে ফাহাড় হাডি ফেলে দে নে। এই হিসাবে বুঝা যার দে ফাহাড়ত্তুন বারে শক্তিশালী অইলদে কি? লোহা। ফেরেশতা অলে ফুসার গরের, هل من خلقك شيء أشد من الحديد؟ ও আল্লাহ, অনে লোহাত্তুন বারে শক্তিশালী আর কিছু জিনিস সৃষ্টি গইজ্জন না? হদে গইজ্জি। হদে আল্লাহ, অনে লোহাত্তুন বারে কি শক্তিশালী সৃষ্টি গইজ্জন দে? হদে আগুন। আগুনে লোহারে ফুরি ফেলে দে নে। তইলে লোহাত্তুন বারে আগুন শক্তিশালী ন? ফেরেশতা অলে ফুসার গরের, هل من خلقك أشد شيء من النار؟ ও আল্লাহ, অনে আগুনত্তুন বারে শক্তিশালী কিছু সৃষ্টি গইজ্জন না? হদে গইজ্জি তো। হদে কি? হদে ফানি, আল মা, ফানি। ও আল্লাহ, هل من خلقك شيء أشد من الماء؟ ও আল্লাহ, অনে দুনিয়ার জমিনত ফানিত্তুন বারে শক্তিশালী আর কিছু সৃষ্টি গইজ্জন না? হদে গইজ্জি তো। হদে কি? হদে বাতাস। বাতাস ফানিত্তুন বারে শক্তিশালী। হদে কেনে বুঝিলেন? এই বাতাসে আল্লাহ পাক রব্বুল আলামিন কুদরতি মাধ্যমে নদীত্তুন ফানি তুলি, এই বাতাস লইয়েনে ফানি তুলি আবার দুনিয়ার জমিনত মাঝে ফেলায়। এত বুঝা যার দে, অনর ফানিত্তুন বারে শক্তিশালী কি? বাতাস। ফেরেশতা অলে ফুসার গরের দে, ও আল্লাহ, অনর বাতাসত্তুন বারে শক্তিশালী কি সৃষ্টি গইজ্জন? হদে গইজ্জি তো। ও আল্লাহ, অনে বাতাসত্তুন বারে শক্তিশালী কি সৃষ্টি গইজ্জন দে? হদে আঁই বাতাসত্তুন বারে শক্তিশালী জিনিস সৃষ্টি গইজ্জি দে দুনিয়ার জমিনত আল্লাহর, আমার যে হনো আল্লাহর বন্দা একমাত্র আঁর রহমতর আশায়, আঁরে রাজি খুশি গরিবাল্লাই নিয়ত্তানরে সহি গরি, এখলাসর সহিত হনো আল্লাহর বন্দা উগ্গুয়া টিয়া যদি দান গরে, উগ্গুয়া খেজুর দান গরে, এক রাকাত নামাজ আদায় গরে, একমাত্র আঁরে রাজি খুশি গরিবাল্লাই, একমাত্র আঁর দিদারল্লাই, আমার রহমতর আশায়, আমার হনো বন্দা যদি দুনিয়ার জমিনত উগ্গুয়া সিজদা দে, আঁরে রাজি গরিবাল্লাই, মানুষরে দেহাইবাল্লা নয়। হনো ব্যক্তি যদি উগ্গুয়া টিয়া দান গরে, দানশীল হইবাল্লা নয়। হনো আল্লাহর বন্দা যদি উগ্গুয়া খেজুর দান গরে, হনো আল্লাহর বন্দা যদি হনো আল্লাহর বন্দারে হত্ত ভাত হাবায়, হনো আল্লাহর বন্দা যদি এক রাকাত নামাজ আদায় গরে, একমাত্র আঁর দিদারল্লাই, আঁরে খুশি গরিবাল্লাই, আঁর রহমতর আশায়, এরিম্মা যদি হনো বন্দা উগ্গুয়া সিজদা দে, ওই আল্লাহর বন্দার সিজদা ইবা ফাহাড়ত্তুন বারে শক্তিশালী, আগুনত্তুন বারে শক্তিশালী, ফানিত্তুন বারে শক্তিশালী, লোহাত্তুন বারে শক্তিশালী, বাতাসত্তুন বারে শক্তিশালী। সুবহানাল্লাহ।